ޓީވީތަކުން ވެސް މިހާރު ޕީއެސްއެމްގެ ޗެނަލްތައް އަޑުއަހާލާ ބަލާލެވޭނެ. އެންޑްރޮއިޑް ޓީވީތަކުން ގޫގަލް ޕްލޭ ސްޓޯއަށް ވަދެ ޕީއެސްއެމް އެޕްލިކޭޝަން ސެލެކްޓް ކޮށްލުމަށް ފަހު ޑައުންލޯޑް ކޮށްލައްވާ. އެހާވެސް ފަސޭހަވާނެ. އަޅުގަނޑު މިހާރު މިހުރީ 3200 ޓަނުގެ މަސް ބަރުކުރާ، އަދި ރާއްޖޭން ބޭރަށް މަސް ބޭރުކުރާ ބޯޓެއްގަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ޕޮލިސް މެމޯރިއަލް ޑޭގެ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތަކީ މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ، މި ޚިދުމަތުގަ ހުންނަވަނިކޮށް ނިޔާވެފައިވާ ބޭފުޅުންގެ މި ހަނދާން އާކުރުމަށްޓަކާ މި ފާހަގަކުރާ ދުވަހެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، 2013 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 16 ވަނަ ދުވަހު ނެރުނު ޚާއްޞަ އަމުރެއްގެ ދަށުން މި ދުވަސް ކޮންމެ އަހަރެއްގެ ވެސް ޖުލައި މަހުގެ 23 ވަނަ ދުވަހު ފާހަގަކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދުވަހަކީ މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ރާއްޖޭގެ ހުރިހާ ޕޮލިސް ސްޓޭޝަނެއްގަ ވެސް މި ދުވަސް ހަމަ ފާހަގަކުރެވޭނެކަން ހަމަ ފާހަގަކުރެވޭނެ. އަދި އޭގެ އިތުރަށް ވެސް ހަމަ މި އިސްކަންދަރު ކޮށީގެ ޚާއްޞަ ރަސްމިއްޔާތު މި ބާއްވަނީ. މި މެމޯރިއަލް ޑޭގެ މި ވޯލް ވެސް މި ހުންނަނީ އިސްކަންދަރު ކޮށީގަ. އެގޮތުން މި ރަސްމިއްޔާތުގެ ތެރެއިން މި އިސްކަންދަރު ކޮށީގަ މި ހުންނަ މި މެމޯރިއަލް ޑޭ ވޯލްގަ ގާޑް މައުންޓް ކުރުމަށްފަހުގަ ދުވަހާ ގުޅޭ ޚާއްޞަ ދުޢާއެއް ވެސް ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރަށް ޑިއުޓީގަ ހުންނަވަނިކޮށް ނިޔާވެފައިވާ ބޭފުޅުންގެ ހަނދާން އާކުރުމުގެ ގޮތުން ހަމަހިމޭންކަމުގެ ސުކޫތެއް ވެސް ގެނައުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދުވަސް މި ފާހަގަކުރަނީ ޑިއުޓީ އަދާކުރަމުން ދަނިކޮށް ނުވަތަ ޑިއުޓީ އަދާކުރުމުގެ ސަބަބުން ދިމާވާ އެކިއެކި ހާދިސާތަކާ ކަންކަމުގަ މި ދުނިޔެ ދޫކޮށްފައިވާ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ މުވައްޒަފުންގެ ހަނދާން އާކޮށް އެ ފުލުހުންގެ ޤައުމަށްޓަކާ ވެފައިވާ ޤުރުބާނީ އަދި ކޮށްދީފައިވާ ޚިދުމަތުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން. ޕޮލިސް މެމޯރިއަލް ޑޭ އެންމެ ފުރަތަމަ މި ފާހަގަކުރަން ފެށީ ފުލުހުންގެ ޝަރަފްގެ ޔުނީފޯމްގަ ރަސްމީ ޑިއުޓީގަ ހުންނަވަނިކޮށް ދިން ނުރައްކާތެރި ހަމަލާއެއްގަ 2012 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 23 ވަނަ ދުވަހު ނިޔާވި ޝަހީދު ޕޮލިސް ސާޖެންޓް އާދަމް ހަލީމްގެ ހަނދާނުގަ. އެގޮތުން ޝަހީދު އާދަމް ހަލީމް ޝަހީދުވެފަ މިވަނީ އޭނާގެ ރަށް ކާފް ކާށިދޫ ރަސްމީ ޑިއުޓީގަ ހުންނަވަނިކޮށް، ގޭ ބަންދުގަ ހުރި މީހަކު ބަންދު އަމިއްލައަށް ވީއްލިގެން އުޅެނިކޮށް. އާދެ، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ މަސައްކަތްތެރިކަމާ އަދި ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން ވަޑައިގެންނެވުމާއެކު މިހާރު މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا. بل أحياء عند ربهم يرزقون. فرحين بما آتاهم الله من فضله ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. يستبشرون بنعمة من الله وفضل وأن الله لا يضيع أجر المؤمنين. الذين استجابوا لله وللرسول، الذين استجابوا لله والرسول من بعد ما أصابهم القرح للذين أحسنوا منهم واتقوا أجر عظيم. الذين استجابوا لله والرسول من بعد ما أصابهم القرح للذين أحسنوا منهم واتقوا أجر عظيم. الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا حسبنا الله ونعم الوكيل. صدق الله العظيم. ދާޚިލީ ސަލާމަތާ މަސައްކަތްތެރިކަމާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙުސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު މުޙައްމަދު، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދު ފިކުރީ، ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ކޮމިޝަން ރޭންކްތަކުގެ އޮފިސަރުންނާ އެހެނިހެން ރޭންކްތަކުގެ ފުލުހުން އަދި އާއްމު މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޕޮލިސް މެމޯރިއަލް ޑޭ ފާހަގަކުރުމަށް ބާއްވާ ރަސްމިއްޔާތަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ކިޔަވައިދެއްވީ ސާޖަންޓް އާދަމް ނަސީމް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ޕޮލިސް މެމޯރިއަލް ވޯލްގަ ގާޑް މައުންޓް ކުރުން. ކުރިއަށް ދެން އޮތީ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ޑިއުޓީ އަދާކުރަމުން ދަނިކޮށް، ނުވަތަ ޑިއުޓީ އަދާކުރުމުގެ ތެރޭގަ ދިމާވެފައިވާ އެކި ހާދިސާތަކުގަ ނިޔާވެފައިވާ މުވައްޒަފުންގެ ހަނދާން އާކުރުމުގެ ގޮތުން ހަމަހިމޭންކަމުގެ 1 މިނެޓުގެ ސުކޫތެއް ގެނައުން. ސުކޫތު ގެނައުމަށްޓަކާ ރަސްމިއްޔާތުގެ މެހެތަރު އަޕް މި ކޮމާންޑު ކުރުމުން ހުރިހާ ބޭފުޅުން އިސް ޖެއްސެވުމާއެކު، ފުލުހުންގެ ތޮފި މަޑުމަޑުން ތިރިކޮށް މޭގާ ޖައްސަވާލެއްވުން އެދެން. އަދި ސުކޫތު ނިމުމުން ރަސްމިއްޔާތުގެ މެހެތަރު އަޕް މި ކޮމާންޑު ކުރުމުން ހުރިހާ ބޭފުޅުން އިސް އުފުއްލެވުމާއެކު، ފުލުހުންގެ ތޮފި މަޑުމަޑުން ބޮލުގައި އެޅުއްވުމަށް ދަންނަވަން. އާދެ، މިއަދަކީ ދިވެހި ފުލުހުންގެ ހިދުމަތުން ފާހަގަކުރާ ޕޮލިސް މެމޯރިއަލް ޑޭ. އެހެންކަމުން މިދުވަހުގެ އިހުލާސްތެރި ހެޔޮ އެދުންތައް ފުލުހުންގެ ޑިއުޓީގަ އުޅެނިކޮށް، އެކިއެކި ހާދިސާތަކުގަ ނިޔާވެފައިވާ ފުލުހުންގެ އާއިލާތަކަށާ، ދިވެހި ފުލުހުންނާ ފުލުހުންގެ ހިދުމަތުގަ ހިއްސާވާ ހުރިހާ ފަރާތްތަކަށް އަރިސްކުރަން. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ހޯދާދިނުމަށް ދިވެހި ފުލުހުން ދިޔައީ އޭރަކު ލިބެންހުރި ވަސީލަތްތަކެއް ބޭނުންކޮށްގެން ބުރަ މަސައްކަތްތަކެއް ކުރަމުން. ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ވާންޖެހުނު ކޮންމެ ގުރުބާނީއެއް ވަމުން. މިގޮތުން އެކި ދުވަސްވަރު ފުލުހުންނަށް ދިޔައީ ތަފާތު އެކި ވަރުގެ ގޮންޖެހުންތަކާ ކުރިމަތިވަމުން. މިފަދަ ހާލަތްތަކުގަ އެކިއެކި ފަހަރު މަތިން ގިނަ އަދަދެއްގެ ފުލުހުންނަށް އަނިޔާވެ، އެކި ވަރުގެ ޒަހަމްތައް ލިބެމުންދިޔަ. އަދި އެ ޒަހަމްތަކުގަ ބައެއް ފުލުހުން ވަނީ މި ދުނިޔެ ދޫކުރައްވާފަ. މިއަދު ފާހަގަކުރާ ޕޮލިސް މެމޯރިއަލް ޑޭގެ މަޤްޞަދަކީ ޑިއުޓީ އަދާކުރަމުން ދަނިކޮށް، ނުވަތަ ޑިއުޓީ އަދާކުރުމުގެ ތެރޭގަ ދިމާވެފައިވާ އެކި ހާދިސާތަކުގަ މި ދުނިޔެއާ ވަކިވެ ގޮސްފައިވާ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ މުވައްޒަފުންގެ ހަނދާންތައް އާކޮށް، އެ ފުލުހުން ގައުމަށްޓަކާ ވެފައިވާ މަތިވެރި ގުރުބާނީއާ ކޮށްދީފައިވާ ހިދުމަތުގެ އަގު ވަޒަންކުރުން. އާދެ، ޕޮލިސް މެމޯރިއަލް ޑޭ އެންމެ ފުރަތަމަ ފާހަގަކުރަން ފެށީ، ފުލުހުންގެ ރަސްމީ ޔުނީފޯމްގަ ޑިއުޓީ އަދާކުރުމަށް ކާފް ކާށިދޫ ޕޮލިސް ސްޓޭޝަނަށް ދިޔަ މަގުމަތީގަ ގޭބަންދުގަ ހުރި މީހަކު ގަވާއިދާ ހިލާފަށް ބޭރުގަ އުޅެނިކޮށް، އޭނާ ހުއްޓުވާ، ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައުމުގެ ވާޖިބު އަދާކުރަމުން ދަނިކޮށް، ތޫނު އެއްޗަކުން ހަމަލާ ދިނުމުން ލިބުނު ޒަހަމްތަކާ ގުޅިގެން، 2012 ޖުލައި 23 ވަނަ ދުވަހު މި ދުނިޔެ ދޫކުރެއްވި ޕޮލިސް ސާޖަންޓް ޝަހީދު އާދަމް ހަލީމުގެ ހަނދާނުގަ. މި ވޭތުވެދިޔަ 20އަކަށް އަހަރު ދުވަހު ތެރޭގަ އެކިއެކި ހާދިސާތަކުގަ އިތުރު ހަތަރު ފުލުހަކު ވަނީ މި ދުނިޔެ ދޫކުރައްވާފަ. އެގޮތުން ޕޮލިސް ކޯޕްރަލް ޝަހީދު މިސްބާހް އަބްދުﷲ ޝަހީދުވެފައިވަނީ މާލޭގެ މަގުތައް އަމާންތަނެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ގަވާއިދާ ހިލާފަށް ވެހިކަލް ދުއްވާ ފަރާތްތައް ހުއްޓުވުމަށް 2013 ޖޫން 1 ވަނަ ދުވަހު ވެހިކަލް ޗެކް ޕޮއިންޓެއްގަ ވެހިކަލްތައް ޗެކްކުރުމުގެ ވާޖިބު އަދާކުރަމުން ދަނިކޮށް، ބާރު ސްޕީޑުގަ ދުއްވާފައި ސައިކަލަކުން ޖެއްސުމުން ލިބުނު އަނިޔާގަ. އަދި 2006 ނޮވެމްބަރު 22 ވަނަ ދުވަހު ކަނޑުމަތީގަ ދިމާވި ހާދިސާއެއްގަ ހާލުގަ ޖެހުނު ދޯންޏެއްގަ ތިބި މީހުންނާ މުދާ ސަލާމަތްކުރުމުގެ ވާޖިބު އަދާކުރުމަށް އެ ހާދިސާ ހިނގި ތަނަށް ދިޔަ މަގުމަތީގަ ހިނގި ނުރައްކާތެރި އެކްސިޑެންޓެއްގަ ނިޔާވި ޕޮލިސް ލާންސް ކޯޕްރަލް އަލްމަރްހޫމް އަލީ ނާޒިމްއާ ފުލުހުންގެ ޑިއުޓީ އަދާކުރުމަށްޓަކާ 2007 މާރިޗް 13 ވަނަ ދުވަހު ދޫނިދުއަށް ދިޔަ ފެރީގަ އިންދާ ދިމާވި އެކްސިޑެންޓެއްގަ ކަނޑަށް ވެއްޓި ނިޔާވި ޕޮލިސް ކޮންސްޓަބަލް އަލްމަރްހޫމް ޔޫސުފް ޒަމީރުގެ ހަނދާންތައް އަޅުގަނޑުމެން މިއަދު އާކުރަން. އާދެ، އެންމެ ފަހުން ޝަހީދުވެދިޔަ ފުލުހަކީ 30 ވަނަ ޕޮލިސް ރެކްރޫޓް ޓްރޭނިން ކޯހުގަ ތަމްރީން ހާސިލް ކުރަމުން ދަނިކޮށް، 2018 އޭޕްރީލް 8 ވަނަ ދުވަހު ހިނގި ހާދިސާއެއްގަ ނިޔާވި ޕޮލިސް ކޯޕްރަލް ޝަހީދު އަހުމަދު ވިފާގް. މިއަދު އަޅުގަނޑުމެން ނޫކުލައިގެ ޔުނީފޯމުން ޖަރީވެ މިތިބީ އެ ފުލުހުން ދެއްކެވި ނުގުޑާ ފަދަ ހިތްވަރާ ގައުމަށްޓަކާ ވެދެއްވި މަތިވެރި ގުރުބާނީގެ އަގު ވަޒަން ކުރުމަށް. އެ ފުލުހުންގެ ނަންތަކަކީ ދިވެހި ފުލުހުންގެ ތާރީހުގެ ސަފްހާތަކުގަ ރަން އަކުރުން ފަވާލެވި، ތިޔަ ކޮންމެ ފުލުހެއްގެ ހިތުގަ ބިންވަޅު ނެގިފައިވާ ނަންތަކެއް. އެ ފުލުހުން އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔައީ އެއިން ކޮންމެ ފުލުހެއްގެ ކިބައިގަ ހުންނަންޖެހޭ ހިދުމަތުގެ މަތިވެރި ރޫހު އެންމެ ފުރިހަމަ ގޮތުގަ އަމަލީ ގޮތުން ދައްކުވައިދީފަ. އެހެންކަމުން އިސްވެ ދެންނެވުނު ފަދައިން ޑިއުޓީގަ އުޅެނިކޮށް، ދިމާވެފައިވާ އެކިއެކި ހާދިސާތަކުގަ މި ދުނިޔެއާ ވަކިވެ ގޮސްފައިވާ ފުލުހުންގެ ހަނދާންތައް އާކޮށް، އެ ފަރާތްތަކަށް ރަޙްމަތްލެއްވުން އެދި ދުޢާކުރަން. މާތް ﷲ އެ މަރުޙޫމުންގެ ފުރާނަޔަށް ހެޔޮ ރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އަދި އެ މަރުޙޫމުންގެ އާއިލާތަކަށް ކެތްތެރިކަމާ ސާބިތުކަން ދެއްވާށި. އާމީން. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ ދުވަހާ ގުޅޭ ގޮތުން ހާއްސަ ދުޢާއެއް ކުރުން. އިސްވެ ދުޢާ ކުރައްވާނީ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް މުޙައްމަދު ޝަމީމް ސަރ. ދުޢާގަ ބައިވެރިވުމުގެ ގޮތުން އެންމެހާ ޙާޟިރީން ދެއަތް އުފުއްލެވުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. وعلى آله وأصحابه أجمعين. ޔާ ﷲ، އިބަ އިލާހީ ހުރިހާ ކަމެއް މިލްކުވެވޮޑިގެންވާ ރަސްކަލާނގެ، އަޅަމެން މި ތިބީ އިބަ އިލާހުގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، ފުރިހަމަ ބޯލަނބައިގެން. އަޅަމެން ހުރިހާ ކަމެއްގަ ވަކީލު ކުރަނީ ހަމައެކަނި އިބަ އިލާހަށް. އަޅަމެންނަށް ސީދާ މަގު ދައްކަވާ، ހިދާޔަތުގެ ނޫރު މިންވަރު ކޮށްދެއްވާފާނދޭ. އޭ ހިތްތަކުގެ ސިއްރުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާކޮ، މިއަދު އަޅަމެން އެއްވެ މި ތިބީ، މި ޤައުމުގެ ފަޚުރުވެރި އަބުޠާލުންގެ ޒިކުރާ އާކޮށް، އެ މަރްޙޫމުން ކުރެއްވި މަތިވެރި ޤައުމީ ޖިހާދުގެ ހަނދާންތައް އާކުރުމުގެ މަތިވެރި މަޤްޞަދުގަ. އެ މަރްޙޫމުންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނާ މި ލޮބުވެތި ވަޠަނުގެ ޙައްޤުގަ އަމިއްލަ ފުރާނައަށްވުރެން ޤައުމީ ވާޖިބާ މަސްއޫލިއްޔަތު އިސްކުރައްވާ ނަމޫނާ ދެއްކެވި ހިތްވަރުގަދަ ފަހުލަވާނުން. ޔާ ﷲ، އެ މަރްޙޫމުންގެ އެންމެހާ ކުށްފާފަތައް ފުއްސަވާ، އެ ފުރާނަތަކަށް ރަޙްމަތް ލައްވަވާ، މަތިވެރިވެގެންވާ ޝަހީދުންގެ ދަރަޖަ ދެއްވަވާ، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާނދޭ. ޔާ ޒަލްޖަލާލި ވަލްއިކްރާމް، އެ މަރްޙޫމުންގެ ޢާއިލާތަކަށް ކެތްތެރިކަމާ ސާބިތުކަން ދެއްވަވާ، އެފަރާތްތަކަށް ކުރިމަތިވެފައިވާ ހިތާމަތައް ފިއްލަވާ، އުފާވެރިކަން މިންވަރު ކޮށްދެއްވާނދޭ. އަދި ވިސްނުންތެރިކަމާ ހިތްވަރާއެކު، ދިރިއުޅުމުގެ އެންމެހާ ކަންކަން ކުރިއަށް ގެންދިޔުމުގެ މަގުފަހި ކުރައްވާނދޭ. ޔާ ޙައްޔު ޔާ ޤައްޔޫމް، އަޅަމެންގެ މި ލޮބުވެތި ވަޒަނުގެ އަމަން އަމާންކަން ދަމަހައްޓާ ބަލަހައްޓާ ފާރަވެރިންނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދެއްވާނދޭ. އެފަރާތްތަކުން ކުރާ މަސައްކަތުގަ ކެތްތެރިކަމާ ހިތްވަރާ ސާބިތުކަން ދެއްވާނދޭ. މި ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤުލާލު ނަގާލުމަށް ރާވާ އެންމެހާ ނުބައި ރޭވުންތަކުން މި ފަސްގަނޑު ސަލާމަތް ކުރައްވާނދޭ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. ކުރިއަށް ދެން އޮތީ ގައުމީ ސަލާން ކިޔުމާ ރިޕޯޓް ކުރުން. ގައުމީ ސަލާމް ފެށުމުން ހުރިހާ ފުލުހުން ކުރުނީސް ކުރުމާއެކު އެންމެހާ ބޭފުޅުން ގައުމީ ސަލާމް ވިދާޅުދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ޕޮލިސް މެމޯރިއަލް ޑޭ ފާހަގަކުރުމަށްޓަކާ އިސްކަންދަރު ކޮށީގެ ބޭރުގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ދާޚިލީ ސަލާމަތާ މަސައްކަތްތެރިކަމާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. މި ރަސްމިއްޔާތުގަ ފުލުހުންގެ އިސް އޮފިސަރުން ވެސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ރަސްމިއްޔާތަކީ ނުވަތަ މި ޕޮލިސް މެމޯރިއަލް ޑޭއަކީ މި ފުލުހުންގެ ޚިދްމަތުގަ ހުންނަވަނިކޮށް، މި ނިޔާވެފައިވާ ބޭފުޅުންގެ ހަނދާން އާކޮށް، މި އެ ބޭފުޅުން ޤައުމަށްޓަކާ މި ކުރެއްވި މި ޤުރުބާނީ ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ މި ފާހަގަކުރާ ދުވަހެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކޮންމެ އަހަރެއްގެ ވެސް ޖުލައި މަހުގެ 23 ވަނަ ދުވަސް މި ޕޮލިސް މެމޯރިއަލް ޑޭގެ ގޮތުގަ ފާހަގަކުރާ ދުވަހެއް. މި ދުވަސް ފާހަގަކުރުމަށް އެންމެ ފުރަތަމަ ނިންމާފަ މިވަނީ 16 ޖޫން 2013ގެ މި ނެރުނު ޚާއްޞަ އޯޑަރެއްގެ ދަށުން ކަން ފާހަގަކޮށްލެވޭ. މި ދުވަސް މި ފާހަގަކުރަނީ ޑިއުޓީ އަދާކުރަމުން ދަނިކޮށް ނުވަތަ ޑިއުޓީ އަދާކުރުމުގެ ސަބަބުން ދިމާވާ އެކި އެކި ހާދިސާތަކާ ކަންކަމުގަ މި ދުނިޔެއާ ވަކިވެދާ ދިވެހި ފުލުހުންގެ ޚިދްމަތުގެ މުވައްޒަފުންގެ ހަނދާން އާކޮށް، ފުލުހުން ޤައުމަށްޓަކާ ވެފައިވާ ޤުރުބާނީ އަދި ކޮށްފައިވާ ޚިދްމަތުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން. ދެން ޕޮލިސް މެމޯރިއަލް ޑޭ ފުރަތަމަ ފާހަގަކުރަން މި ފެށީ ފުލުހުންގެ ޝަރަފުގެ ޔުނީފޯމްގަ ރަސްމީ ޑިއުޓީގަ ހުންނަވަނިކޮށް ނިޔާވެފައިވާ، މި އެއީ ޖުލައި މަހުގެ 23 ވަނަ ދުވަހު، 2012 ވަނަ އަހަރު ނިޔާވެފައިވާ ޝަހީދު ޕޮލިސް ސާޖެންޓް އާދަމް ހަލީމްގެ ހަނދާނުގަ ކަން ފާހަގަކޮށްލެވޭ. މި އާދަމް ހަލީމް ޝަހީދުވެފަ މިވަނީ އޭނާގެ އަމިއްލަ ރަށް ކާށިދޫގަ ރަސްމީ ޑިއުޓީގަ ހުންނަވަނިކޮށް ގޭބަންދުގަ ހުރި މީހަކު ބަންދުން އަމިއްލައަށް ވީއްލިގެން އުޅެނިކޮށް ޤާނޫނުގަ ވާގޮތުގެ މަތިން ޑިއުޓީ އަދާކުރުމަށްޓަކާ އޭނާއަށް ޤާނޫނަށް އަމަލުކުރުމަށް އެންގުމުން ހިތްހަމަނުޖެހިގެން ދިން ހަމަލާއެއްގަ ކަން ފާހަގަކޮށްލެވޭ. ފުލުހުންގެ މެމޯރިއަލް ޑޭ މި ފާހަގަކުރަނީ، މި ދުވަހާ ގުޅިގެން ފާހަގަކުރެވެނީ އާދަމް ހަލީމް ޝަހީދުވި ހާދިސާއަކީ އެއީ ފުލުހުން ރާއްޖޭގަ އުފެދި ޚިދްމަތްކުރި ކުރަން ފެށި ފަހުން ދެކޮޅުވެރި ހަމަލާއެއްގަ ފުލުހަކު ޝަހީދުވި ފުރަތަމަ ދުވަހަށް ވާތީކަން ވެސް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން ޕޮލިސް މެމޯރިއަލް ޑޭގެ ޚާއްޞަ ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.